హలో అందరికీ వెల్కమ్ బ్యాక్ టు మై ఛానల్. పిల్లల్లో దగ్గు జలుబు బాగా ఉన్నప్పుడు ఈ చిట్కా ఫాలో కండి ఒకసారి. ముందుగా కొబ్బరి నూనెని వేడి చేసుకొని అది బాగా వేడైన తర్వాత స్టవ్ ఆఫ్ చేసేసుకొని అందులోనే కర్పూరం వేసుకోవాలి. కొద్దిగా కచ్చాపచ్చగా దంచిన ఓమ కూడా వేసుకొని కొద్దిగా గోరువెచ్చగా అయిన తర్వాత తమలపాకులకు అప్లై చేసుకోవాలి. అప్లై చేసిన తమలపాకుల్ని స్టవ్ పైన ఒక ప్యాన్ పెట్టి కొద్దిగా వేడి చేసుకోవాలి. వేడి చేసి గోరువెచ్చగా ఉన్నప్పుడే పిల్లలకు ఛాతీ పైన, వీపు పైన, తలపైన పెట్టి ఉంచడమే. అంతే. థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్.